చేసుకుంటే, ఒకవేళ ఇన్ కేస్ ఆఫ్ మీరు ఈ బిగినర్స్ కిట్‌లో తీసుకున్నారంటే మాత్రం ఆటోమేటిక్‌గా వాళ్ళు షీట్స్ అని కట్ అయితే ఇస్తారు. ఓకేనా? ఇప్పుడు మనం ఈ యొక్క కోన్‌ని ఎలా రోల్ చేయాలని మాత్రం మీకు క్లియర్‌గా అయితే చూపిస్తానండి. ఇప్పుడు 15 సెంటీమీటర్స్ ఉన్న ఈ యొక్క సైడ్ మాత్రం మనం తీసుకోవాలి. తీసుకున్న తర్వాత మనం ఇప్పుడు ఈ యొక్క ఫింగర్ నుంచి 2 ఇంచెస్ వరకైతే చూడండి. లైవ్‌లో మీకు చూపిస్తున్నా 2 ఇంచెస్ వరకైతే ఫింగర్‌ని ఇక్కడ వరకైతే చూడండి. లైవ్‌లో మీకు అర్థమవుతుంది. 2 ఇంచెస్ వరకైతే ఈ విధంగా అయితే పెట్టుకున్న తర్వాత ఇక్కడ ఈ పాయింట్ దగ్గర నుంచి మన రైట్ సైడ్ ఉన్న ఈ యొక్క పేపర్ ఉంది కదా, మన రైట్ సైడ్ రైట్ హ్యాండ్లో ఉన్న ఈ యొక్క పేపర్ని స్లోగా అయితే రోలింగ్ అయితే చేయాలండి. రోల్ చేసేటప్పుడు ఏం చేయాలంటే మన థంబ్ ఫింగర్ అనేది ఈ యొక్క పేపర్ ఉంది కదా, స్టార్టింగ్లో రోల్ చేస్తున్న పేపర్ దగ్గర అయితే కొంచెం కొంచెం రోల్ చేసుకుంటూ మాత్రం పేపర్ని అయితే స్మూత్గా వచ్చేలాగైతే చిన్నగా నిదానంగా రోలింగ్ అయితే చేయండి.